안녕하세요. 한중일 3개국에서 살아온 경험으로 언어, 문화, 음악, 라이프스타일 등을 전하고 있는 박홍매입니다. 오늘은 중국 노래 한 곡 배워볼까요? 제가 알고 있는 모든 노래 중에 가장 슬픈 노래인 것 같아요. 그는 나를 사랑하지 않아요. 타부아이워. 내가 너무 사랑하는 그 사람이 나를 사랑하지 않고 다른 사람을 좋아한다는 그런 곡입니다. 가사가 정말 너무 슬퍼요. 근데 가사가 중국어 일상대화 속에서도 흔히 나올 수 있는 쉬운 표현들로 이루어졌기 때문에 중국어 공부에도 정말 도움이 많이 될것 같아서 이 노래를 선택했습니다. 자, 먼저 우리 노래 한번 들어보고 가사를 공부해 볼까요? 제가 불렀습니다. 그는 날 사랑하지 않아요. 타부아이워. 牵手的时候太冷清，拥抱的时候不够靠近。哦，他不爱我，说话的时候不认真，沉默的时候又太用心。수많은 중국인을 울렸던 모 원웨이의 타부아이워, 그는 날 사랑하지 않아요 였습니다. 어때요? 너무 사랑했지만 함께할 수 없었던 옛사랑이 생각나셨나요?
이 노래는 1997년에 발표된 곡인데요. 중화권에서 이별에 관한 노래 중에서 정말 가장 많이 사랑받는 곡이에요. 그래서 지금도 노래방에서 많이 불리우고 있는데 뭐 원웨이가 실제로 이 노래 발표 당시 9년간 사랑했던 남자친구와 헤어지고 그 남자친구가 다른 연예인 여성과 연인임을 밝히면서 큰 슬픔을 겪고 있던 시기였기 때문에 뭐 원웨이의 노래가 더 많은 사람들에게 울림을 줄 수 있었던 게 아닐까 싶어요. 지금은 어린 시절부터 알고 지내던 독일 남자친구와 결혼해서 행복하게 잘 살고 있답니다. 자, 이제 우리 노래의 가사를 함께 해석해 볼까요? 홍혜진입니다. 타부아이워, 그는 나를 사랑하지 않아요. 이 표현은 쉽죠? 牵手的时候太冷清, 내 손을 잡을 때 너무 차갑다. 치엔쇼, 손을 잡다는 뜻입니다. 치엔, 잡다. 엄마 손을 잡다라고 할 때는 치엔마마더쇼, 치엔마마더쇼라고 합니다. 冷清은 냉담하다라는 뜻이에요. 어떤 사람의 태도나 표정이 아주 쌀쌀하고 좀 차갑다 이런 뜻이에요. 진짜로 손이 차갑다라고 할 때는 량이라는 단어를 씁니다. 그래서 너 손이 너무 차가워 라고 할 때는 你手太凉了 이렇게 표현합니다. 冷清이라는 단어가 또 한산하다, 좀 썰렁하다 라는 뜻도 있어요. 그래서 街道 한冷清 하면 거리가 아주 한산하다, 사람도 없고 아주 썰렁하다. 校园 한冷清 하면 교정이, 뭐 캠퍼스가 좀 한산하다, 썰렁하다 라는 표현이 되겠습니다. 拥抱的时候不够靠近, 날 안을 때 거리를 두고 있어요. 나한테 충분히 가까이 오지 않아요. 이런 뜻입니다. 여기서 不够가 부족하다, 모자라다 라는 뜻인데요. 靠近, 가까이 다가가다, 접근하다 라는 뜻입니다. 그래서 不够靠近 하면 나한테 충분히 가까이 다가오지 않는다, 즉 거리를 두고 있다 이런 표현이죠. 你再靠近一点 하면 좀 더 가까이 해봐 라는 표현이고요. 不够가 중국어에서 굉장히 많이 쓰이는 표현입니다. 不够科学 하면 충분히 과학적이지 않다, 不够妥当 하면 타당하지 않다, 不够好 하면 별로 좋지 않다, 충분히 좋지 않다 이런 뜻이고요. 不够熟练 서툴다, 좀 익숙지 않다 이런 표현입니다. 또 하나 중국인들이 대화 속에 굉장히 많이 등장하는 표현이 不够意思가 있습니다. 이게 不够意思가 하찮다, 불충분하다, 뭐 마음에 차지 않다 이런 뜻인데요. 중국인들이 대화 속에서 가장 많이 나오는 게 你真不够意思, 他真不够意思, 정말 의리가 없다, 좀 치사하다, 너한테 실망했어 이런 뜻이 되겠습니다. 꼭 기억해 두시고요. 자, 가사 계속 볼게요. 他不爱我, 그는 날 사랑하지 않아요. 说话的时候 不认真, 认真이 진지하다, 성실하다 라는 뜻이죠. 그래서 说话的时候不认真, 나랑 말할 때 진지하지 않다, 좀 대충대충한다 이런 뜻이겠죠. 나랑 말할 때는 진지하지 않는데 沉默的时候又太用心, 沉默가 침묵하다 라는 뜻이죠. 又太用心, 用心이 뭐 심혈을 기울이다, 주의력을 집중하다, 즉 이것도 진지하다라는 뜻입니다. 그래서 침묵할 때는 또 너무 진지해요 라는 뜻입니다. 나랑 말할 때는 대충대충 하더니 침묵할 때는 또 너무 진지해요 이런 뜻이죠. 我知道他不爱我, 나는 그가 나를 사랑하지 않는다는 걸 알아요. 他的眼神说出他的心, 그의 눈빛이 그의 마음을 말해주고 있어요. 说出가 어떤 말에 냈다, 다 그걸 드러냈다 라는 뜻이겠죠. 그래서 说出了真相 하면 진실을 말해냈다, 진실을 고백했다. 说出了家乡的方言 하면 어떤 고향의 방언, 뭐 사투리를 말했다 이런 뜻이 되겠습니다. 他的眼神说出他的心 할 때는 그의 눈빛이 그의 마음을 말해주고 있잖아요. 我看透了他的心, 나는 그의 마음을 다 들여다봤어요. 看透가 간파하다, 꿰뚫어보다, 그의 마음에 무슨 생각이 있는지 나는 다 알아냈다 라는 뜻이겠죠. 透가 스며들다, 침투하다, 뚫고 들어오다, 통과하다 라는 뜻인데요. 앞부분의 동사인 칸가 붙으면 내가 그걸 다 간파해냈다, 꿰뚫어봤다, 본질을 다 알아냈다 이런 뜻이겠죠. 그래서 예문을 하나 만들자면 这件事我早就看透了, 나 오래전부터 벌써 이 일을 간파해냈어. 他这个人我早就看透了, 난 오래전에 이 사람을 알아봤어. 약간 부정적인 부분에서 많이 쓰여요.
이 사람이 이런 안 좋은 사람이라는 걸, 약간 거짓말을 자주 하는, 약간 사기꾼이라는 걸 내가 예전부터 알아냈어. 이럴 때 많이 쓰입니다. 这个人我早就看透了。这件事我早就看透了。 이런 표현으로 쓰인다는 거 알아두세요. 자, 이번에는 还有别人逗留的背影. 다른 사람이 머물다 간 흔적도 있었어요. 逗留가 머물다, 체류하다, 체제하다 라는 뜻이고요. 背影이 뒷모습, 배경인데요. 그러면 다른 사람이 머물다 간 그 배경, 뒷모습이 있었어요. 즉, 난 그 사람의 마음을 이미 다 꿰뚫어 봤어. 다른 사람이 머물다 간 그런 흔적이 지금도 남아 있었거든. 이런 뜻이 되겠죠? 자, 他的回忆清除的不够干净. 그는 기억 속에서 그걸 깨끗이 지워내지 못했어요. 그러니까 다른 사람과 함께 했던, 다른 사람이 머물다 간 자리를 깨끗이 다 지워내지 못했어. 여기서 회의는 회상하다, 추억하다 이고요. 칭추가 철저히 제거하다, 완전히 없애다, 청소하다, 정리하다 라는 뜻인데요. 칭추다, 제거해낸 정도가 不够 깐징, 아까 不够가 부족하다, 모자라다 했죠. 그러면 깐징, 깨끗하다, 깨끗하게 제거해내지 못했다, 이런 표현이 되겠습니다. 我看到了他的心. 나는 그의 마음을 보고 말았어요. 演的全是他和他的电影. 演은 공연하다, 연기하다인데, 직역을 하면 여기에서 나오는 스토리, 그의 마음에서 연기하는 그 화면들은 모두 다 그와 그녀만의 영화이다. 그 스토리 속에는 온통 그와 그녀의 이야기뿐이다. 내 모습은 보이지 않는다. 이런 뜻이겠죠? 他不爱我. 그는 나를 사랑하지 않아요. 尽管如此. 그럼에도 불구하고. 그럼에도 불구하고 어떻게 되었죠? 他还是赢走了我的心. 그는 내 마음을 빼앗아 갔어요. 여기서 이응은 게임에서 이겼다 졌다 할 때 그 동사 이응입니다. 근데 뒤에 走가 붙으면 이겨서 가져갔다, 즉 내 마음을 빼앗아 가버렸다, 이런 표현이죠. 偷走了我的心이라는 표현도 중국어 노래 가사 속에 자주 나오는데요. 偷는 훔치다 라는 동사잖아요. 그래서 偷走 할 때는 내 마음을 훔쳐갔다 라는 뜻이 되겠습니다. 오늘의 노래 가사는 赢走了我的心. 그가 나를 사랑하지 않지만 내 마음을 빼앗아 가버렸다, 즉 나는 여전히 그를 몹시 사랑한다 라는 뜻이 되겠죠. 노래 가사가 너무 슬프죠. 진짜 이별했을 때는 이 노래 들으면 안 돼요. 자꾸 막 눈물이 날 것 같아요. 가사를 바꿔서 불러야 돼요. 타 부아이워, 그가 나를 사랑하지 않는다를 워부아이타, 난 그를 사랑하지 않아. 징와루스 와이시 터우走了他的心 하면 그럼에도 불구하고 나는 그의 마음을 빼앗아 버렸어. 이러면 뭔가 내가 먼저 그 사람이 싫어져서 뭔가 내가 이긴 것 같은 느낌? 덜 슬플 것 같아. 그러면 가사를 이렇게 바꿔서 불러보세요. 네. 자, 이제 노래 가사 한번 읽어드리고 마무리하도록 할게요. 오늘 영상 도움이 되셨다면 좋아요, 구독, 알람 설정 잊지 마시고요. 저는 다음에 또 좋은 컨텐츠로 찾아뵙도록 하겠습니다. 지금까지 홍매쌤이었습니다. 세시에. ，他不爱我，牵手的时候太冷清，拥抱的时候不够靠近。他不爱我，说话的时候不认真，沉默的时候又太用心。我知道他不爱我，他的眼神说出他的心，我看透了他的心。 还有别人逗留的背影，他的回忆清除的不够干净，我看到了他的心，演的全是他和他的电影。他不爱我，尽管如此，他还是赢走了我的心。 清楚的不够干净，你看到了他的心，演的全是他和他的电影。他不爱我，尽管如此，他还是赢走了我的心。
통하듯이 我看透了他的心还有别人逗留的背影他的回忆清楚的不够干净我看到了他的心演的全是他和他的电影心